আপনার গলা দেখি কিলা কণ্ঠ বুঝলাম না। না বেটা, আমার দাড়ি দুড়ি আছিল, বুঝছো নি? হুনো, পাংটা ফুয়াইন দিয়ে আমারে দরিয়া কিতা করছেন, বুঝছো নি ভাই সাহেব? আমার দাড়ি আসসালামু আলাইকুম দর্শক, এদিকে আমাদের একজন সাংবাদিককে পেয়েছি। হে ভাই, দাঁড়ান, দাঁড়ান, একটু দাঁড়ান তো। আমাদের আজকের খেলা নিয়ে আপনি কিছু বলেন তো, আপনি কোথায় যাচ্ছেন? ইটা কিতা মাতলে বেটা? আমারে চিনস নি? আপনার গলা দেখি কিলা কণ্ঠ বুঝলাম না। না বেটা, আমার দাড়ি দুড়ি আছিল, বুঝছো নি? হুনো, পাংটা ফুয়াইন দিয়ে আমারে দরিয়া কিতা করছেন, বুঝছো নি ভাই সাহেব? আমার দাড়ি, কিতা কইতাম রে বা, আমার যে লম্বা দাড়ি আছে, উনটা কাটি লাইছইন। আর্জেন্টিনা আর ওই যে ব্রাজিলর মাত মাতিছিলাম করিয়া। ইটা বালা করছইন না কিন্তু। আমি একজন সাংবাদিক, বুড়া বয়স করিয়া। ইটা হকলে চিনে না। বয়স কত বা চাচা? 90 বছর বাবা আমার বয়স, বুঝছো নি? হ্যাঁ। দাড়ি দুড়ি ওটা ফুয়াইন্তে কাটায় আছে, কোন দলে কাটছইন বা তোমার দাড়ি? মাতিছিলাম ব্রাজিলর বিপক্ষে, বুঝছো নি? হ্যাঁ, হ্যাঁ। ইটা কিতা করছইন, ইয়াং ফুয়াইন্তে আমারে দরিয়া রে বা দাড়ি দুড়ি কাটি লাইছে। এ হে। আমি তো আর কিতা করতাম? তুমি কিতা ভাষণ দিছলা বাদে দাড়ি উড়ি কাটিলে তোমার লগে? কইছি, ইটা ব্রাজিলর ওটা খেলোয়াড় নি। ইটা কুনটা জানুন না। তুই বুড়া বয়সে ইগু কিতা? ইগু চালাইতা পারো নি ক্যামেরা ইগু? ও তো বুড়া বয়স নায় রে বা। আমি বহুত আগর সাংবাদিক, বুঝছো নি? হ্যাঁ। ইটা হকলে জানুন। বটু সাংবাদিক কইলে আস্তা দুনিয়ার মানষে চিনইন। তুমি চিনলায় না রে বা। তে আইজ কিতা বুঝবা? আর্জেন্টিনা তো হুনিয়ার জিনিবো গি বুলে বিশ্বকাপ। ব্রাজিলেও পারছে না। আমার দাড়ি দুড়ি কাটি লইছইন। আর আর্জেন্টিনা নিবো গি নি? হ্যাঁ। ইটা খেলা বেলা, ইটা আমার গেছে কইও না। ইটা কোনো গিয়ে পারতা নায়, বুঝছো নি? আমরা আগে আছলাম খেলোয়াড়। এখন যাইতা কইবা? আইছি অনো একটা সাংবাদিকতা করার লাগিয়া। ও, হেবলা আগে নিছইন গিয়া ব্রাজিলে দাড়ি দুড়ি কাটিয়া, এখন যদি আর্জেন্টিনা ইতা পাইন তে। বাবা রে, চাইছিতা করিস না রে বাবা রে। কোন যে কোন ভাই হুনি লাইবো, বুঝছো নি? হয়, হয়। চাচারে জানে মারি লাইবো। এখন আমি তো ইগু আপলোড দিলাইমু। কিতা তো আপলোড দিলাইতে বেটা, এই? ফেসবুকো। তোর বাপর নাম কিতা বে? হ্যাঁ? আমি ইগু ফেসবুকে আপলোড দিমু বা এখন। কিতার লাগি দিতায়? ইগু চাইও দিবায়। তোমার বাপর নাম কিতা? কেনে বাপর নাম? আমি কই দিমু গিয়া তোমার বাপরে। তুমি চিনো নি আমারে? আমার এরে, আমি সাংবাদিক কিন্তু। তো সাংবাদিক বাদে কিন্তু নিউ। মামলা অইযিবো। ওই, মামলা অইতো। আমি পুলিশো গিয়া কমপ্লেন দিমু কিন্তু চাইও। ইটা করিও না। ও যাই হোক, আমি আপলোড দিমু। না রে বা। আর্জেন্টিনার তাই পাইবা কালো তোমার এমনি বালা করিয়া আজকে দিবা। বাঁচি জানো রে বা। না, ইটা করিও না রে বা। না, এগু তো আমি ছাড়তে অইবো তো, আমি আপলোড করমু। বাঁচি যা, বাঁচি যা রে বা। তোমার বাপর লগে চলছি রে বা, বাঁচি যা। তুমি ওলা ডর ডরাও নি বা? না রে বা। তোরার লাগি জান বাঁচিছে রে বা, যদি ওলা ইয়াং এগু ফুয়ায় আমারে বাঁচাইতো না, ওগু ফ্রান্সর আছিল বা। তো তুমি তারার কিতা বিপক্ষে মাতিলা আর তোমার দাড়ি দুড়ি কাটিলা? ইতারে কইছিলাম, অনু ভাই আড্ডা মাররা, হ্যাঁ। ব্রাজিল না কিতা কইরা, বুঝছো নি? হয়, হয়। কইলাম, বেটা, ইতা বালা নায় রে, ইতা বাদ দেও। তোমরা মুসলমানর ফুয়াইন। ইতা সাপোর্ট করিও না, বুঝছো নি? হ্যাঁ। তখন কোন বিষয়ে মাতাত যাইরা ইনো? ইনো যাইয়ার একটা আমার প্রোগ্রাম আছে, বুঝছো নি? হ্যাঁ। একজন মানুষর ইন্টারভিউ নিতাম। এখন চাচা রে বা, তুমি আমারে ফাঁসাইলিবায় কিন্তু, যাইয়ার কি? আচ্ছা, যাও। বুঝছো নি? তে ইতা আর করিও না কিন্তু। আচ্ছা, যাও। আমার ইজ্জত খান মারিও না রে বা, বয়স অই গেছে। বুঝছো নি? হয়, হয়। কাটি দিবায় নি ভিডিওটা। হয়, আচ্ছা, কাটমু নে, যাও। কাটি দিও রে বা। আচ্ছা, কাটমু। চাচার নু ইজ্জত মারিলিবায়। আচ্ছা, এগু চালাইতা পারো নি, কি জাত ক্যামেরা? ও তো কোনো মন্ত্রী রে বা, বুঝো না নি, এখন জান বাঁচানি ফরজ। হ্যাঁ। কিছু টাকা পয়সা পাইলে আর কি, তোমার চাচির লাগি শাড়ি শুড়ি নিতাম আর কি। ইনকাম অয় নি তে চাচা? ইটা তো দেইন না রে, টিভি থাকি কিছু মিলে। হ্যাঁ। ইটা না দিলে নি চাচা, চাচা। আর পিটি দিও কিতা বা, ইনো? বাক্কা দে বং বাং ইটা কিতা? ইগু বা টাইফয়েড চিনো না নি? টাইফয়েড কিতা বা? ইগু দি সাংবাদিকতা যে করইন। এগু কিতা করইন তে ইগু? ইগু দি ওগু ক্যামেরা ওগু অনো লাগাইন, বুঝছো? হ্যাঁ। লাগাইয়া ওলা ইন্টারভিউ দেইন। আহা। বুঝছো? তে এবো পারো নি বা ইন্টারভিউ নিতায়? পারি, বয়স অই গেছে, কিতা করমু, অখন তো জান বাঁচাইতে অইবো না নি, চলতে অইবো না নি। হয়, হয়। বড় বইলেই তো কেউ কানি উনি দিতা নায়। হয়। আচ্ছা, তে আর যাও, চাচা, বালা থাকিও। যাও।